మా మీడియా మిత్రులందరికీ నమస్కారం. సినిమా గురించి అందరూ చాలా మాట్లాడేసిండ్రు టెక్నికల్ ఆస్పెక్ట్స్ కింద. కానీ నేను నా పర్సనల్ ఎక్స్పీరియన్స్ చెప్తా, ఈ సినిమా ఎందుకు చూడాలి అందరూ అన్నది. మేము పెళ్లి చూపులు తీసినప్పుడు మాకు నేషనల్ అవార్డు వచ్చింది. ఆ నేషనల్ అవార్డు కోసం ఢిల్లీ పోయి ప్రెసిడెంట్ తోటి అవార్డు తీసుకున్నాం. అప్పుడు చాలా ప్రౌడ్గా ఫీల్ అయినాం. కానీ నిన్న నేను ప్రసాద్ ల్యాబ్స్లో ఈ సినిమా చూసిన తర్వాత, క్లైమాక్స్ అయిపోయిన తర్వాత, అంటే ఆల్రెడీ క్లైమాక్స్ అయిపోతుందని తెలిసి కూడా కొంతమంది పేషెంట్ ఉండి, అంటే క్రెడిట్ రోల్స్ అవుతున్నప్పుడు కూడా ఇంకా కూర్చొని అంటిల్ లాస్ట్ క్రెడిట్ అయ్యే వరకు కూడా కూర్చుని తర్వాత లేచి చప్పట్లు కొట్టిండ్రు జనాలు. అంటే అంత నచ్చింది అది. నేను అప్పుడు ఆ నేషనల్ అవార్డు తీసుకున్న దానికంటే నిన్న నేను చాలా ప్రౌడ్గా ఫీల్ అయినా. ఇంకా అంతకంటే ఎక్కువేం కావాలి ఈ సినిమాకి అంటే ఆడియన్స్. ఇప్పుడు రివ్యూస్ని అవి మనం పక్కకు పెడితే ఆడియన్స్ రెస్పాన్స్ ఇస్ ది ఇంపార్టెంట్ థింగ్ కదా. ఆడియన్స్కి అంత బాగా కనెక్ట్ అయిన ఈ సినిమా నాకు అంటే ఒకటి కొంచెం కన్ఫ్యూజింగ్ ఉంది మైండ్. ఎందుకంటే అపార్ట్ ఫ్రమ్ ఒక 3 బిగ్ వెబ్సైట్స్ వాళ్ళని మేము కన్విన్స్ చేయలేకపోయినాం ఆ రివ్యూస్ పాయింట్ ఆఫ్ వ్యూలో. జస్ట్ కొంచెం ఎక్కడో వాళ్ళకి నచ్చలేదు. అది ఎందుకు నచ్చలేదో మాకు అర్థమవుతలేదు. వేరాజ్ ఆడియన్స్ చూసిన ప్రతి ఒక్కరికి నచ్చింది. నాకు నిన్న ఇంకొక విషయం ఏంటంటే, పెద్ద ప్రొడ్యూసర్ మెగాస్టార్ మన చిరంజీవి గారిని మెగాస్టార్గా చేయగలిగిన బ్యానర్ క్రియేటివ్ కమర్షియల్స్ మీ అందరికీ తెలుసు, కేఎస్ రామారావు గారు. ఆయన మేము మొన్న విజయ్ షూటింగ్లో ప్యారిస్లో ఒకసారి కలిసినప్పుడే ఈ దొరసాని సినిమా గురించి కొన్ని విషయాలు అడిగినరు, గుడ్ లక్ చెప్పిండ్రు. అయితే నిన్న సినిమా ఆయన ఫ్యామిలీతో వెళ్ళి చూసి వచ్చిండు. ఇది ఫ్యామిలీ సినిమా ఆయన తెలుసు కొంతవరకు. ఫ్యామిలీతో వెళ్ళి ఆయన పర్సనల్గా సినిమా చూసి వచ్చి ఇమీడియట్గా ఫోన్ చేసిండు నాకు. ఫోన్ చేసి హీ స్పోక్ 15 minutes యస్టర్డే. నేనెంత ఈ సినిమా ఇండస్ట్రీలో ఐఎమ్ నథింగ్. వారికి ఉన్న ఎక్స్పీరియన్స్ కూడా నాకు అంటే ఐఎమ్ నథింగ్ సీరియస్లీ. ఆయనకి ఏం పట్టింది నాతో మాట్లాడడానికి 15 నిమిషాలు ఫోన్లో పర్సనల్గా ఈ సినిమా గురించి అనలైజ్ చేయడం. ఆయన ఏమన్నారంటే, నేను సినిమా చూడలేదు యాష్, మీరు ఒక పోయంని చూపించిండ్రు అన్నారు. అంటే దీస్ ఆర్ ద కామెంట్స్. ఒక పోయంని చూపించినంటే విజువల్గా ఆయనకి అంత కనెక్ట్ అయింది అది. సతీష్ కాశెట్టి గారు మీ అందరికీ తెలిసే, ఆయన కూడా హీ యూజ్ ద సిమిలర్ వర్డ్స్, ఇట్స్ ఎ విజువల్ పోయట్రీ అన్నారు. ఇలాంటి కామెంట్స్ ఎన్నో వస్తున్నాయి. ఈరోజు మార్నింగ్ నేను లేచినప్పుడు నా ఫోన్ రాత్రి స్విచ్ ఆఫ్ చేసి పండుకున్నా, జస్ట్ ఇన్ కేస్ డిస్టర్బ్ కావద్దని. మార్నింగ్ ఫోన్ చేసి ఆన్ చేస్తే ఫోన్ క్రాష్ అయిపోయింది. అన్ని మెసేజ్లు వస్తున్నాయి, అంటే లోడ్ అవుతున్నాయి. అది ఒక స్టేజ్లో ఇట్ కుడెంట్ టేక్. ఆడియన్స్ అంటే చూసిన వాళ్ళందరూ అన్ని కామెంట్స్ వాట్సాప్లో చేస్తున్నారు, ఫేస్బుక్లో పెడుతున్నారు, మెసెంజర్లో పెడుతున్నారు. ఇవన్నీ ఒకసారి అయ్యేసరికి ఫోన్ కూడా క్రాష్ అయిపోయింది. అంత మంచిగా పబ్లిక్కి ఈ సినిమా నచ్చుతుంది. బుకింగ్స్ ఆర్ గోయింగ్ వెల్ టుడే. రాత్రికి ఇప్పటికీ ఒక 15% ఇంక్రీజ్ అయింది. చాలా హ్యాపీగా ఉంది. దీన్ని మీరు ఇంకా ఎంకరేజ్ చేయాలి అన్నది మా అందరి కోరిక. మిమ్మల్ని అందరినీ ప్రార్థిస్తున్నాం. మీ అందరి హెల్ప్ చాలా కావాలి.